ও মাছ কিনছইন, তারপর শিম কিনছইন, আমরা উরি কই, উরিও বালা, সিলটি আমরা অকল। আর ও অইলো গি আমরার ভাই, ভাইর নাম কিতা? মহিদুর রহমান। মহিদুর রহমান ভাই। ভাই, এ মাছ কিনছইন নি? জি। কি জাত মাছ কিনলা আজকে? এটা ভ্যারাইটিস মাছ। ভ্যারাইটিস। ছোট মাছের মাঝে কয়েক জাত। মাছের বাজার এখন কেমন আপনার কাছে লাগে? মাছের বাজার বিকালবেলা খুব একটা ভালো না। ভালো নাই। মানে মাছের আমদানি কম, বাজারে মাছ কম। আচ্ছা, আচ্ছা। কিছু মাছ আছে খুব দাম, চড়া দাম মাছের। চড়া দাম। তো ভাই, করইন কিতা? আমার ব্যবসা আছে, প্রকাশনা ব্যবসা। আচ্ছা, আমার ভাইর ব্যবসা আছে, ভাই একজন ব্যবসায়ী। আর শিমর কেজি কত করি এখন কু? শিমর কেজি 40 টাকা করে নিছি। 40 টাকা করি গেছে। বেশি না, কম নিছে এটা। না, মোটামুটি। নরম মাটি হইতো না নি? হ্যাঁ। আর টালিয়ে গিয়া ছিটাই দিলে লাল শাক উঠে যাবে। লাল শাকে প্রচুর ভিটামিন। ভিটামিন। আর এটা কিতা? ওটা আমার ডুগি। এটা ডুগি, টাটা। ওকে, ডুগি বীজ হোক। ডুগি বীজ। ফালাইতা আর উড়তো আর খাইতা। ও ডুগি, ওলাখান ডুগি ধরবো। দে বানা বানা ডুগি দা, হাইব্রিড না কিতা? হয়। হাইব্রিড ওর। একটু ধরলেও ফট করে খাইলিবা। চাচার নাম কিতা? মধু মিয়া। মধু মিয়া, চাচার দোকানদারি যেতা নিবা, হকলতা মিষ্টি অইবো, মাশাআল্লাহ। ধন্যবাদ চাচারে, আমরা উঠি যাই, তখন আরো আমরা ভিতরে দিয়ে যাই। ডেইলি কিলা আইন আপনি? গাড়ি আইন। গাড়ি আইন। তা রিজার্ভ করিয়া লইয়া আইন। রিজার্ভ করিয়া লইয়া আইন। আচ্ছা, টমেটো কিতা, এটা আপনার নিজর নি? না, টমেটো আমার না। এটা মুকুলো। আর এটা বেগুন? বেগুন এটা পাইকারি গরু আছে। কিনিয়া রাখছেন? জি। বেগুন, তা দেশি বেগুন মনে হয়। জি, জি। দেশি বেগুন আছে। তো ভিউয়ার্স, দেখলা একটা তাজা ফল, যেটা মাছ দিয়েও খাওয়া যায়, মাংস দিয়েও খাওয়া যায়, উকুন দিয়েও খাওয়া যায়, মিষ্টি লাউ। তো জি, জি, ধন্যবাদ আপনারে। সবটা চলে। সবটা চলে। তো ধন্যবাদ আপনারে। তো তা কাটলে কিতা যদি বাদ বাড়িব না ভালা হবে? আমরা কিলা বুঝতাম? না, লাউ দেখলে চিনা যায়, বাদ কোনটা আর ভালা। চাচায় কিতা কইরা একটু কিতা দিক ভাই? লাউ গঠন দেখলে বুঝা যায়, ভালা আছে না বুরা আছে। না, আমরা কিলা বুঝতাম যে গঠন দেখলে যে বুঝা যায় ভালা আছে? ও দেখা, ও দেখা, কত সুন্দর গঠন হইছে বেটি বাদ। না, এখন খালি তো গঠন দেখলে হইতো না। না, বেটি ডেট গেছে কিন্তু আউ দেখিলে তাই নমুনা, ও তো কি আমার হুক্কা। ও তো আছে। 40 টাকা আছে। ও বাদ বড় দেখাই দিলা নিতে তুমি। ভালো না, ও দেখাও। ও বাবা রে, আইলে সুন্দর কিয়ারি, না খায় সুন্দর কিয়ারি। ঠিক আছে, ঠিক আছে, ঠিক আছে, ওই তো। স্যার, আরবার হোক আছেন, আমরা সবে বুঝছি না, কথাটা বুঝছি না। আরবার হোক। বাবা, লাউ যদি সুন্দর হইয়া থাকে, গৃহস্থরা মাল যদি ভালা থাকে, ভিটামিন দিতে পারে, তে ভালা হইব। আর ভিটামিন যদি কম দেয়, তে মালা হুক্কা দেওয়া হইব। দেখা যাইব। ঠিক, ঠিক, ঠিক। সবতার মূলে পরিশ্রমটা আছে। জি, জি, জি। যে একটা জিনিস ফলাই দিলে কৃষকর মাঝে জাত আছে। জাত আছে। আর ওই উঠো না রে ঘুম থাকি, যারে নানি, বেলি গেল কি 8টা, বলে, "দূর হেঁটে করে রে, তুই কখনো মা।" ওই মহিলা হইতো না। ও, তে তো এটা তাজুদর আগে, আজানোর আগে বেটিরে গুতা মারি দিব কি, বেটি দিব বন্ধ চাল হইয়া। ও, হো, তো চাচায় কইরা আগে করার জন্য ভালা থাকা লাগবো। ও, বেটি ঠিকঠাক। ও, হো, তে ভিউয়ার্স, আজে বাজে বেটি হইলে কারবার চলে না। কমাইতো না। আরবার নরো, চাচার কাছে আরো মজার মজার মাত আছে। চাচায় কিতা খেত করছইন এবার? আর বাবা, আমার কইও না, আমার কপাল মন্দ। ও, কউক্কা চাইন কিতা হইছে? আমার আলু খেত করছিলাম, সব মরছি গেছে। কিলা? কি জাত আলু খেত? গোটা গোটা আলু। গোটা আলু। ছোট না বড়? আরে চাচা, ফলাইতাম পারছি না, আর ছোট আর বড় কইয়া লাভ আছে? পাটিয়াল সময় কাম বুঝো না নি? হ্যাঁ? একবারে ফলাইছইন না নি কিচ্ছু? ইটা সামান্য বাঙ্গা রিঙ্গা, ইটা নাও কই পারে। কইলু কে জান কিতা ফলাইছইন আমরারে? তুরা তুরা আলু খেত করছিলাম বেটা। এই কতখান করছিলা তো কইতা? করছিলাম আরবার বেটা 3 কিয়ার, 3.5 কিয়ার। 3 কিয়ার কম নি চাচা? তে 3 কিয়ারও কত টাকা খরচ গেছে আপনার? বেশি না, 3 কিয়ারে 70-75 হাজার টাকা গেছে, ঠান্ডা করো 120 বস্তা পাঠাই। মাশাআল্লাহ। আর তুরা তুরা বেশি আছে, অন্য আনি মাঝে মাঝে। মাঝে মাঝে। আর ও টকসু চুরার হুয়াই নাইন ফসার ওটা ওটা বেশি। আর অন্য লাইন দিয়ে দিদি বইয়াও বেশি। ওটা হইলো পেশা। ও, তে ধন্যবাদ চাচারে। অনেক মাতাইছি আপনারে। অনেক সুন্দর সুন্দর কথা কইছইন আমরার লগে। হ্যাঁ। খুবই ভালা লাগলো। দেশ বিদেশর হকলে দেখরা আমরার চাচায় কত সুন্দর কথা কইছইন, এন্টারটেইন। ও তো ওই এক বেটিয়ে বলাইছে, তাইর গাছর বেল। আয় বাড়ি লইছে। দুইটা লাও, দুইটা বেলও লাও। পয়সা বগল দেখো কা, বেল, বেল। বেল বুঝতাম বেল না, বেল করিয়া মাথা মারছে। ওই আমিরুদ্দিন কইলো, "ভাবি, তোমার গাছর বেল, হউ বেল।" ও চাচা, আবার কও চাইন। দুইটা লাও। আমিরুদ্দিনে কিতা কইলা? আমিরুদ্দিনে কিতা? আমিরুদ্দিনে কইলো, "ভাই গো, তোমার গাছর বেল।" ও। হউ বেল। হউ বেল নি? আচ্ছা, বেল হইলা না কিতা কইলা আর শুনলা? এই দুইটা তো লো। হ্যাঁ, এই বেল রে বাবা। এ, আমরা আসল বেল। আরো দেখি আমরা আরো কিতা আছে, আলু। জি অয়, ভিউয়ার্স অকল, আরো দেখাইমু আমরা। দেখো, অউ অইলো বেল। অউ অইলো বেলজুরা। বুঝছো নি? বেলজুরা কইছি, আর কুনতা কইছি না। আর অইলো টমেটো, এটা অইলো পিওর, বুঝছো নি? ফরমালিন মুক্ত, এটা যুক্ত নায়। সো পিওর, এগুলা অইলো ন্যাচারাল বাংলাদেশি ফল, যেগুলা আমরা তরকারির সিজন এখন খুব বুঝরাও, খুব সুন্দর। আমি দেখাইয়ার আস্তে আস্তে করিয়া, আমার ইকবাল ভাইয়ে পরিবেশন কররা, দেখউক্কা আপনারা উপস্থাপনা। পাঠাইলা ভাই, ভাই অকল শেয়ার অইতো, দেখউক্কা। ও জিনিসটা হকলে চিনরা নি দেখিয়া। কউক্কা চাইন চিনরা নি হকলে। ভাই সাব, ও জিনিসটার নাম কিতা? হুসাইন ভাই, বড় মজা লাগে, thank you. এটা ফসলি বেগুন। ফসলি বেগুন। আপনে কিতা খেত করছইন নি? লম্বা বেগুনও কয়, ফসলি বেগুনও কয়। একটু জুরে কউক্কা ভাই। লম্বা বেগুনও কয়, ফসলি বেগুনও কয়। মানে, এগু আপনে নিজে খেত করছইন? নিজে খেত করছি। আপনে কতখান খেত করছইন এই বেগুনটা? মানে, ডেইলি আনিয়া বেচইন? ডেইলি আনিয়া। এই পর্যন্ত আপনে কত টেকা বেচছইন এই বেগুন? আনুমানিক 70 থেকে 80 হাজার। তো ভিউয়ার্স, আমি একটা জিনিস কইতাম চাইয়ার, আপনারা সবে তাইন প্রায় 15 থেকে 20 হাজার টেকা খরচ অইছে তান এক কিয়ার জমিনো। আর তাইন এ পর্যন্ত 70 থেকে 75 হাজার টেকার বেগুন বেচছে। তো বেগুনো অবশ্যই তো লাভ আছে, বেগুন খুব বেশি চলে, খুব বেশি বিক্রি অয়, লাভও আছে। দেশি বেগুন, তাজা বেগুন, ফরমালিন মুক্ত আর কি বেগুন। তো আরো ডেইলি যে আপনে বেচেন, ডেইলি আনিয়া আপনার চলি যায় নি সব? সবগুলা। সব চলি যায়। সব চলি। এটা ফসলি বেগুন তো অবশ্যই, এটা ভালো বেগুন, এটা কাস্টমারের চাহিদা। এটা তো শহরের, এটা চাহিদা আমার। চাহিদা। সবে নেয়। খুব বেশি চাহিদা। সব খুব বেশি চাহিদা। খুব বেশি চাহিদা ওই বেগুনর। তো তারা আইয়া ডেইলিটা ডেইলি সেল করে দেন। আর জমিনো কতখান আছে? জি? আর জমিনো আছে নি? জমিনো আছে। আর আরো কত? আরো অনুমান আরো 1.5 মাস, 2 মাস ভিতরে। বেচা যাইব। তো দেখউক্কা, বেগুনো বহুত লাভ আছে, বেগুন সবে ফলাউক্কা দেশো। লন্ডনি অকল দেশো আউক্কা, বেগুন ফলাউক্কা। বেগুন ফলাউক্কা। তো ধন্যবাদ ভাইরে। ওকে, আমার ভাইয়ে অনেক সুন্দর সুন্দর কথা কইছইন, বেগুন নিয়া ফলাইতা হকলে, তারা ফলাইন বিধায় আমরা পাই। আমরা তো ঘরো বই রই, তারা যদি ফলাইতা না তো খাইলা নে কিলাখান, নিজে খেত করি খাওয়া লাগলো নে। ভাই অকলরে thank you দেউক্কা, স্যালুট ভাই অকলরে, যারা এত পরিশ্রমর বিনিময়ে আজকে আমরারে যে সবজিগুলা বাজারো দিলাইন আনি, আর আমরা কেজি কেজি করি কিনিয়া লইয়া যাই, গিয়া খাইলাই রান্ধিয়া। তো আমি দেখাইয়ার। এরা তো খেতওয়াল না, এরা পাইকার। আমরার কাছ থেকে ওই দেখউক্কা। ও চিন্তা নেই, ও জিনিসটা কিতা? ও জিনিসর বিষয়ে একটু কইলা না। এটা মিষ্টি লাউ, এটা মিষ্টি লাউ, এটা মিষ্টি আলু ওটা। জি, আর জি। ওটা হলো কি, এটা কয় গুটি আলু কয়। গুটি আলু আর মিষ্টি আলু, এটারে আমরা কিছু ভাষায় কই গদালু। গদার লাখান দেখতে নায়, ওটার লাগি কই তো গদালু। ভিউয়ার্স অকল দেখউক্কা, ওটারে কয় গদালু, মিষ্টি আলু। আর ওটা অইলো গিয়া গুটি আলু, ছোট ছোট তো গুটির লাখান দেখতে, গুটি একটা বেমারর নাম, কিন্তু ওটা নায়। এটা অইলো গিয়া গুটি আলু, এটা অইলো গিয়া আমরা ছোট ছোট দেশি আলু যেটারে কই, অনেক খাইতে অনেক taste, heavy taste. দেখউক্কা, লন্ডন, আমেরিকা, বিদেশ যেরা আছইন আমার ভাই অকলে অনেক মিস কররা, কারণ এগুলা পিওর সবজি, পিওর আলু, পিওর সব কিছু। মিষ্টি লাউ, তারপরে মিষ্টি আলু, গদালু। আর ওই দেখউক্কা, ইয়ে মোটা মোটা মিষ্টি লাউ, মানষে মাঝে মাঝে গাইলও দেয় মোটা মানুষ দেখলে। আর ওটা চিনইন নি? ভিউয়ার্স অকল, এটা অইলো কাঁচকলা। এটা কিন্তু ওই অনেক বেমারর ওষুধও, অনেক বেমারি অকলে কাঁচকলা খাইন, যেগুলা ডক্টরে কইয়া দেইন। আর ওই দেখউক্কা, মাছি একার ধরে আর বাদ বাকি আমরা খাইমু আর কি, সমস্যা নাই। ওইগুলো মিষ্টি লাউরে টুকরা করা অইছে, আর ওগুলো বড়ই, বড়ই সিজন গেছে কি শুকাই গেছে, এগুলা নিয়া আচার টাচার দেওয়া অইবো। আর এই কাঁচাটাও আছে, ওই তো কাঁচা বড়ই, এটা অইলো গিয়া পেঁপে, আর ও অইলো গিয়া গুটি থাকি একটু বড়টা আগু, ও কিতা আমি জানি না। আর ওটা অইলো গিয়া ওগু মুন্সিগঞ্জি, একটা আছে বুলাগঞ্জি, এগু বলে বুলা, আর এগু মুন্সিগঞ্জি। তো মুন্সিগঞ্জি একটু বালা, বুলাটা খাইবা না। ওকে, let's go, আমরা যাই আর ওদিকে ইকবাল ভাই ওয়েট কররা, আরো কিছু আরো একটা জিনিস পাইছি, এগুলো জিনিস এই চমৎকার একটা জিনিস পাইছি আমরা। খুব ভালা, এগুলো লন্ডনও মিলে না। এটা লন্ডন নিল, দেখাইলো তারা জিনিস। টুনি মাঙ্গুনি। এগুলো টুনি মাঙ্গুনি, আপনি কিতা নিজে তুলিয়া আনছেন? আইলা ওয়ার থেকে তুলিয়া আনছেন। একেবারে তাজা তুলিয়া আনছেন। এগুলো কিতা করিয়া মানষে খায়? এটা তো কেউ খায়, এমনি সিদ্ধা করি খায়, মাছ দি খায়। শিং মাছ মাগুর জোরে কউক্কা। খায়। এরপরে বিশিয়া বড়া করি কেউ খায়। যার পর যেটা তাই যা ওটা খায়। এগুলো কিতা লাগি খায় মানষে? পেট সাফার লাগি, সাফার লাগি, বিভিন্ন রকম খায়। মানে পেটো বেদনার ওষুধ ওটা? ঔষধ, এমনি ঔষধ আমি কই না, খাইলে ভালা। খাইলে ভালা। তো পেটো বেদনা যার হরমি ও শিং মাছ দিয়ে সিরা খাইলে ভালা অই যায়। সিরা খাইলে খুব ভালা অই যায়। আর এ জিনিসটা কিতা? এটা কুদরা শাক। কুদরা শাক। তো এগুলো কিতা করেন? ওটা শাক খায়, ছোট ছোট আলু দিয়া। বিরান করিয়া। বিরান করিয়া খায়। শুকন শুকন দিয়া। তো আপনার গেছে তো এটা জিনিস তো বাজার আটিও মিলতো না, আপনার গেছে এটা জিনিস এখন মিলে। গুরুত্বপূর্ণ জিনিস। খুব তাজা জিনিস, বালা জিনিস। আর ও জিনিসটা কিতা ফাড়িয়া তো লাল দেখা যার। আচ্ছা, কউক্কা চাইন ভিউয়ার্স সকল, এটা কিতা? আপনারারে দিলাই, আপনারার আতো। এই যে একটা লাল জিনিসটা দেখা, এটার নাম কিতা কইন চাইন? কইতে পারলে কিচ্ছু দিতাম নায়। তো এটা হইলে একটা মিষ্টি কুমড়া কাটিয়া থইছইন। খাওয়ার লাগি সব আইউক্কা।